歌嘅。講經2個鐘太少啦，都真。廿個鐘。我基本上見親佢，我都會聽佢講經。唔係原因係因為我哋會講，大家應該要點發展啊。都係好認真係一件事。所以好啦嗱，既然係咁，點都要唱翻首。但我喺度諗緊應唔應該唱呢首先，因為我驚會唔會啲同學未到咧？咁你唱第二啲先咯。唱第二啲先好嘛？我準備咗呢啲。我哋都有練咗少少歌嘅。係啊係，有啲我覺得都幾好笑嘅咁樣。你要唔要睇下？係咪要？係啊嗱，大家不如俾大家想揀點歌先，定係我俾多首我哋準備咗嘅歌先？俾多首啊？OK。慢歌定快歌？好似快歌入邊。嗰首啊？嗰首啊？咦嗱，呢首咧嗱先至聲明，呢首歌咧係有啲難度，因為我都要望住我先唱到，同埋我唔係佢哋嗰個水準嘅，所以希望大家去熱身。唔係你要變身啊！我要變身呢個，唔係，我有借助佢嘅力量過嚟。OK， 係啦，咁呢首歌希望大家會中意，應該係第一次以咁嘅形式出現。呢首歌係一個天團嘅一首歌，呢首歌係 JFYT 嘅首歌。睇，好緊張，好緊張。OK， 好，嚟。We are fully loaded 就要被定入幫，仲係試要大膽，未用變個偽裝，大茶飯先要先啦，我到咗叫嚟湯 ，ready to blow 就我所有排位 ，timing 而家變啦，大家記得埋位，只得半個速度，等我開喺原位，個頭眼準，個眼都全勢 ，taking over the scene，就令我心領大知 ，do it like that， and we're running right back， 攬埋你心中嘅紅衣 ，you're taking it on， we're taking it on，we're taking it on。成日周身都成日都一波到這嘢，就為不可變嘅程度數到這嘢。Let me see your hands up, let me see your hands up. Get your hands up, get your hands up, get your hands up. Go, get your hands up, get your hands up, get your hands up. Go. 佢個雙手一出手 I killed it， 你嘅比較雙手突出專業。哇！得手規。星期五我睇到我背肌啲形象，係啊，大家有冇拖聲即刻升走，你個聲上個收入，taking over the scene， 真係得知 ，you will do it again, I'm running right back， 攬埋你手中嘅紅衣，你會 break it on when it takes it on, we'll take it， 成日周身都成日都一波我 take it。就為不可變嘅程度數到這嘢 Let me see your hands up Let me see your hands up 最多只想得到假裝唔愛我身邊成日周身都成日都一鋪到這嘢，就為不可變嘅程度數到這嘢。Let me see your hands up, let me see your hands up。好嘢㗎，大家好嘢㗎，俾啲面，第一首唱，羅傑，係嘛？你知唔知係幾難唱5個人嘅歌啊？你知唔知我係斷氣啊喺嗰度，同埋咧係真係唱唔到㗎，即係因為平時咧即係 boy band 嘅歌咧，點解要真係 boy band 唱咧？
之後佢突跳完之後咧，佢就踎喺嗰度，就唞係啊，就唞幾個白，然後之後先唱。我覺得我唱呢首根本係自己攞嚟算，所以我真心咧 respect JFYT，respect 金秀賢唔知幾時可以幫佢哋打結？我都唔知，但係即係我哋舊年係有好多嘅即不和啦。但係今年我唱完呢首，然後自己炒完車之後，我覺得 respect 嘅。勁嘅。我都唔知佢哋點樣可以做到